ইয়া আল্লাহ, কি দিন আইলো, কিতা করতাম? হকলতাত তো অইছে বেজাল লাগাইয়া, হে? বড় সমস্যার মাঝে আছি, বড় যন্ত্রণার মাঝে আছি। মানষে কইন আমার ইতা আছে, ইতা আছে, আমি দেখি কুন্তা নাই চাইয়া, হারাম হালাল সব এখানো, হে? ইতা আমি পারতাম না, না চলিয়া যাইতাম খানো। ও দিয়ানত কাউরি খানো দে, লাইট গুতা দেও। ও যাই বার অইয়া, লাইট গু তুকাইয়া পাইয়ার না। সব থইছো তো গোলনুড়া করিয়া, হকলতা, হকলতা থইছো সর্বনাশ করিয়া। খাইয়ার না নি, ইতা এক কুকুরর খাওয়া খাইয়ার। এমনে তুমরার তো রান্দা বান্দা কুন্তা খাই না, মুখ দেখতাম চাই না এমনে তুমরার খাইছলতে। আকাম কুকাম করতে কুন্তা বুঝ পাও না, যেতা মনে চায় অতা যেতা কানো করিলিলায়। আচানক তুমরার জান। ওই সোনামতি, হরুমতি, বড়মতি খানো রে, বেটাইন তিনুগু খানো রে, ও ভাই আও রে তুরা রে। ও ভাই আও, আও। আইজ লাস্ট মাত খান মাতিতাম তুমরার লগে। খানো গেলা রে বেটাইন? ইয়া আল্লাহ, আল্লাহ, ইগুন খানো গেলা? দেখো চাইন বা, কুন বায়দি বার অইয়া গেলা? খানো রে বেটাইন, খানো রে? খানো গেলা রে বাবা অকল? ও ভাই আও রে। ও ভাই আও, কইছি খাইতাম না তুমরার ইতা আমি। কইছি খাইতাম না তুমরার, তুমরার সমঝাইয়া দিতাম। হায় রে হায়, ফুয়াইন গুনতা গেলা খানো রে? গেলা খানো রে? ও সোনামতি, হরুমতি, বড়মতি খানো রে বাবা অকল? খানো গেলা রে? ও দোলামতি, ও ভাই আও। আও রে বেটাইন, ও ভাই আও রে। কিতা তো, ও ভাই। বাবুজি, কিতা অইছে তো? খানো গুরুর আরে বাবা, হিগু খানো গেছে? ইগু তো দোলামতি ওগু ভাই খানো গেছে দেখছি, মোবাইল টিপার মনে কয় বইয়া। ও ডাকিয়া আনো, আর ওগুরে ডাকো। থুড়া ডাকো রে বাবা অকল, থুড়া ডাকো। ও দোলামতি, খানো রে বা? আও যাই। থুড়া ডাকো, ওগুনতারে। কিতরা? ওগুনতারে থুড়া ডাকো। কিতা অইছে তো? হরুমতি খানো গেছে, হরুমতি? খানো, কিতা অইছে? বাবা অকল রে, আমারও শরীলর কন্ডিশন বেশ বালা নায়, বুঝছো? আচ্ছা। আর তুমরা কিবান পেটে পেটে গুছা বিতাও করতায় পারো, হে? গুছা বিতা করিও না। ও হরুগু খানো গেছে, ওগু তারে ডাক দিয়া আনো। ও। ও সোনামতিরে ডাক দেও, খানো গেছে। সোনামতি তো অনো খানো ঘুরাঘুরি করে, দেখছি বিয়ান থাকি না খানো কিতা করে। আও, হে তো খালি মাতে। মুরব্বি বুঝা যায়, দেখি কিতা কয়। ও, তুমি এক কাম করো, সোনামতিরে ডাক দে। সোনামতি খানো রে বা? খানো গেলায়? কুনবায় গেলায়, এই তো। সিতু বিতু করিয়া তো ইতা ইলা অইতো না। পারতায় না চলতায়। ও, সোনামতি। কিতা তো বাজান, কিতা অইছে? না, কিতা কথা, দাঁড়া। হে খালি ঘুরের, বুঝছো? খালি ডাকরা এখানে। ও কিতা করতায়, কিলা চলতায়, কিলা ফিরতায়, ও তা জিকার করতাম করি রে বাবা অকল। ওলা চলিয়া কুনু দিন যাইবো নি? ও বা গিয়া দোকানো বইছলাম। ইটা তার বুয়ার ক্ষমতা নাই তুমার জ্বালায়। কেনে তো? তুমি যেন ও আমরা রুজি রোজগার করলেও খাও না, ও যেন তুমি তুমার কাম করিয়া খারায়, ইটা যেন মানষে মাতামাতি কররা আমরা কুন্তা দেই না মনো। বাবা রে, মানষর বুঝ লইয়া আমি চলিয়ার না। আমরা তো চলা লাগবো না গাঁও দেশ। মানষর বুঝ লইয়া আমি চলিয়ার না। তুমি ইতা ছাড়িতায় না? আমি ছাড়িমু রে বাবা অকল, মেইন কথা ইখান কইয়ারু না তুমার তানরে। বুঝছো নি? ইতা এমনেও কইমু, খালি দোয়া করো বাপর লাগি। বাপ যতদিন আছি, ওলা বাপে রুজি রোজগার করি খাইয়ার তুমার তানরে চিন চিনত কারিন্তা করিয়া দিয়া থইয়া যাইতাম, কেউর লগে দরবার দেয়ানু করিও না। আর মানষে মাতিতরা তুমার তান লগে, মানষে মাতউক্কা, মানষর মাত ইখানো লগ দিও না। কুনুখানো জ্ঞানো বুয়া যার না, খালি মানষে কইন আমরা খাবাই না, দেই না, ওটা। আমি ই এলাকাত আমি বালা মানুষ পাইছি না। ও টাংলা কারর ফুয়া, কিতা তার নাম অখান পাউরিলাইছি আমি, শরাফত আলী। ও তারে একটা বার কইও, আমি কয়দিন দিন তার লাগাল পাই না, তারে একটা বার কইও, আমার লাগাল পাইতো। আর হেও কি জানো? এখন ওটার লাগি ডাকিছুন? ও, অখন তোর লাগি ডাকিছি। খানো যাইতায় এখন? আমি অনো যাইমু তো, আমার বিয়ালগুর খানির ব্যবস্থা তুড়াতুড়ি করা লাগবো। খানি আছে তো ঘরো? না রে বাবা, আমি তুমার তান ইতা খাইতাম না এখন। আমি তুমার তান ইতা খাইতাম না বাবা, যাও। যাও। যাও গিয়া, বাপর অবস্থা বালা নায়, বুঝছইন? তে আমরা গাঁও দেশো বারইতাম না, তুমার কথা অইলো। বারইবা, বাপ ও দুই চউখ মুজিলিমু, বাপর যে দাঁড়া, হার্টর যে রোগ, দুইশো চাইছলাম, তুড়াতুড়ি পয়সা টয়সা পাইতাম, তে ডাক্তর দেখাইলাম অনে। এরে বাউজি, আমরার বাজারর কেরিয়ার যেন একবারে নষ্ট করি দিলায় যে। হ্যাঁ? এখন সে কেরিয়ার বালা করতায় চাও, তে আমারে শেষ করিলাও তুমিতাইন, শেষ করিলাও। এখন তুমরার মারেও দিলাইতে তুমিতাইন কইবায়, এখন মারে কিতা লাগিন দিলাইলায়। ইতাও মাত রে বাবা, অকল কই আর না বুঝবার মাত এক পারা আছে। আচ্ছা, বুঝছি, তান লগে ইতা মাতিয়া অইতো না। বুঝছো নি? ও টাংলা করার ফুয়া। ও কিতা নাম তার বা, অখন ক রে বাবা তুই? শরাফত আলী। শরাফত আলী নানি? আমি তোরে কইলাম, ওগু তারে একটা বার্তা চুপে আমার লগ কান্তা লইস। আচ্ছা, আমি খবর কইমু। আর তুমরার মারে লইয়া সুন্দরে তুমরা ওলা খাও, যেলা খারায়। আচ্ছা, খবর কইমু আমি, হ্যাঁ? আচ্ছা। আচ্ছা। আচ্ছা, ঠিক আছে। আচ্ছা, তো বাবুজি। আমি অখন কইতাম করি তুমার তানরে। ডাকিয়াও আনছি। বুঝছো নি? আল্লাহ। যাই। কুনু একটা ধান্দানি করতাম পারি। ও ভাই দিয়া। ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ। আর এক বেটা দিলা তো কামো। তুড়া, তুড়া কাম করি খাওয়া লাগবো। মানষে আয়া আওলাদ পাইতরা না। আর আমি পাইয়াও কাম করতাম না, বুড়া বেটা, বুড়া বেটা, এমন কুদাল দিছইন, বিয়ালে বেটা চিল্লাইব, কাম অইলো না, কিতা মুখি পাইতাম। আইজ সোনার তকদিরো বইয়া খাইতাম আছলো, সোনার তালো বইয়া খাইতাম আছলো। সব তৈল সর্বনাশ করিয়া বিয়া শাদি করতে বালা বালা দাঁত মত দেখিয়া না করলে ও ইতা দশা, কত দশায় পায়। হায় রে হায়, হায় রে হায়। ইতাত মুখি খানো পাইতো বেটায়। আন্দাজে জঙ্গলো আনিয়া হেত পরি লাইছে। দেখ চাউক, আমার তো আর আজিরার দরকার। গেইলু বাক্কা অই গেছে মনে হয়। ওটা দেখি আর না চোখে। ইয়া আল্লাহ। এই হক হালালে খাইতাম করি, হক হালালে বাঁচিতাম করি। ও তখন কষ্ট। কিতা অইল, আইজ খানি উনি দিতা না নি বাড়িত আমারে না কিতা? কিতা বুঝি, আরে বা। খানো তার কপালো মুখি বেটায় কইল। কিরে ভাইজুই, মরা পরানো আর দুখ দিও না, দুখ দিও না। কয় টেকার মুখি বার অইছে। আর না, আর পারতাম না, আর পারতাম না। তোমায় ধরি নিছি, ধরি নিছি। যাই তারা তো অইলা জমিদার মানুষ, ঘরো গিয়া খানির কথা না কইলে খানি দিতা না। যাই গিয়া, যাই গিয়া। ওই, ওই, দুগু বে। খানি দেয়। কিতা ডাকরছি, কিতা অইছে? তুমারে খালি ফেটে ফেটে টুকাই আর আমরা, বুঝছো? দুগু খানি দেয়। আমরা যাইতাম আছলো বা কেরাম খেলানিত। কেরাম খেলানি? কেরাম খেলানি যাইতাম আছলো। আচ্ছা, বাচ্চা আগুয়াই গেছে বাক্কা। হ্যাঁ? হ্যাঁ। কইলাস না বা, আমরা কেরাম খেলানি যাইতাম। খানো ঘুরাঘুরি? না, তো বা কেরাম খেলা যাইতাম আছলো দুজন। বারো ইসলাম। আমরা লেট অর কিতা, ও কিতা লাগি ডাকিলায়? বাউজির ব্যাপারে মাতো গো, তাইন তো ইতা যেতা মাতামাতি কররা, বাজিও কররা, এখন তো তান শরীলেও ধরিলিছে, ইগু তো চেষ্টা একটা করা লাগবো না। অয়, ইখান তো ঠিক। ই বুড়া বেটার আর মাত মাতিয়া লাভ নাই আর। এ বুড়া বেটা যা জ্বালা দিলা। না, বুড়া বেটা না রে বা, এখন তো বাপ তো নান যেতা অউক, বুড়া অইলা করি তান জ্বালায় বাজারো চলা যার না। ইখান তো বুঝছি তো, আমরারও এখন তো যেতাও করো তো ঘুরি ফিরি বাপ নান। ও আমারে কইছলা, ও শরাফত চাচারে গিয়া কইতাম খবর। আচ্ছা, আচ্ছা, ই বেটারে আমি তুকাইয়া পাইয়ার না, বুঝছো না? 2-3 দিন গিয়া আরছি পাইয়ার না। আচ্ছা, আচ্ছা। শরাফত চাচা, আচ্ছা, আচ্ছা। ও যে কিতা ভাই কইয়া, কাঙ্গল ভাই না কিতা ভাই কইয়া যে নাম আছলো, এমনি? ও বেটার ফুয়া। না, আমি তো তুকাইলাম, আমি চিনি না মানুষটারে। আচ্ছা, আমি যাইমু, এখন মাত অইছে গিয়া, তো তানে এক লাইনে বুঝাইয়াও বালা, আমরা যদি পারি, যদি কাম কাজ ইতা বাদ দেওয়াইতাম। অয়, অয়। অয়, ব্যাপার কিতা, কিতার লাগি ইতা করইন, অউ যেন আমরার কুনতা খাইন না, অইন্য যেন। অয়। ওগু তো বুঝা লাগবো না। আর অউ যেন তুমাতাইন যেন ইলা যেন অউ যেন ক্যারেম খেলারায়, অতা কররায়, হতা কররায়। ইতা জিনিস তো অন না। ওতার উপরেও মনে হয় গুসা করি আমার মনে হয়। ইয়ে করইন, অউ যেন ক্যারেম খেলারায়, ইতা তো টেকা, ইতা জুয়ার টেকা, ইতা খাইবা নি, ওতাও অইতে পারে। কিতা করতাম তে, আমরা যাইতাম কুনবায় আর? তান জ্বালায় বাজারও যাওয়া যায় না। খালি মানষে টেকা পাইতা, আমরারে খালি কইন, তুমরা ফুয়াইন থইয়া বাপর গেছে টেকা পাইতাম। তুমরা তো অখন তাইন আমরা এগুন নেইন না কেনে, নিয়া মারইন না কেনে, অখান তো বুঝা লাগবো না নি? তান কারণে বাজারো চলা যার না, মানুষে শরম দেইন খালি। এই যে বাপর লাগি কিছু ওলা শরমও পাইতে লাগে। অখন এক কাম করি, আমি অউ বেটার বায় যাই গিয়া তুকাইয়া যেন পাই আইজকু আনি, তে হয়তো বেটার লগে কুনতা মাতইন যদি তে আমরা পাইমু না। আচ্ছা, আচ্ছা, তুমি এক কাম করো, আমরা তো কুনতা কইন না তো তাইন বিয়া। অয়, ইখান ঠিক। ও বেটা, তুমি একবার আইজকু লাগাল পাও। তান বাইত যাইও গিয়া। বাইত গিয়া তানে একবার লাগাল পাও। জিনিসটা বুঝো, কিলা কিতা। আচ্ছা, যাও, অখন ক্যারেম খেলা যাইও না, বাড়িত যাও। তানে আমরা তিনোজনে মনে হয় চালানি লাগবো। বাড়িত যাও, তে বাপ চালাইতা না, তে চালাইতা কিতা? বাপরে তো চালানি লাগবো না। অয়, অয়। যাও, অখন ক্যারেমো যাইও না, বাড়িত যাও, আমি হউ বেটার বায় যাই, বুঝছো না? আচ্ছা, তো ঠিক আছে, তে না? আচ্ছা, তো ঠাকুরজি, আইছি। হ্যাঁ, যাও। ও, কান যাইতায়? ও, আমি তো টিউশনে যাইতাম। তুমারে আমি আইজ মনে হয় এক হাপ্তা থাকি তুকাইয়ার। বাজানে কিতার লাগি ওলা খুজাইতরা তুমারে, কিতা কইতা মনে হয়। ও, তুমরা বাজানর লগে বেজান আমার খাতির, ইতা আগর খাতির, বেজান আমি যাওয়া আওয়া করছি আগর। তুমি অখন যাইতে পারবায় না কিতা? সময় নাই, আমি তো ছাত্র হুরুতা পড়াইয়া চলাফিরা আমার। ও না, টিউশনে এগু যাইতা। তাইন কিতা উল্টা পাল্টা করইন, কুনতা বুঝিও না, কুনতা কইনও না, কই তুমার লগে যদি কুনতা কইন যদি তুমি গেলে, তে তো আমরা পাইলাম আচ্ছা, একবার আমি আইমু আর কি তাইলে। কুন সময় আইবায়? ওই রাইতকু একবার আই না, না দিনো আইতাম। টিউশন ছাড়িয়া আইছি আমি। দিনো আইলে ভালা অইবো। ওই বস, টিউশন ছাড়িয়া আইছি আর। ছাড়িয়া আইবায়? হ্যাঁ, ছাড়িয়া আইছি। আগে কুনতা গফ করছলান? কিছু করছইন আর কিছু কইছইন বাদে করতা আর। আমরা কুনতা দিলে অইলে খাইন না, ইতা আমরা টেকা উগাও নেই না, ইতা কিতা লাগে? আচ্ছা, আমি একবার আইমু গেলে তান মাতি, তাইন তো অন্য ধরনর মানুষ, ইতা সিধা সিধা মানুষ, ইতা ঝামেলাত পড়তা না চায়। তাইন অন্য এক রকমর মানুষ আমি দেখছি। না, না, আওলাদর টেকা খাইলে কিতা অয়? ওটা তো আছে কিছু নিশ্চয়ই গভীর মাত আছে, তাই বাদে মাতিমু। আচ্ছা, তুমি বিয়ালে আইবায় তো? হ্যাঁ, বিয়ালে আইমু, যাই। যাই, হ্যাঁ। ও গনইয়া চাচা বাড়িত নি তো? ও চাচা, ও আমি থুড়া আইছলাম তো থুড়া। ও এ জিনিস এগু জানতাম করিয়া। আও। ও আমরার বাজানর ব্যাপারে থুড়া জানতাম আছলাম, তুমি গনা বাছা করো জানিয়া আইছি। ও তাইন কিতা উল্টা পাল্টা করইন, আমরার কুনতা দিলে ইতা খাইন না, টেকা পয়সা দিলেও নেইন না। ও রুজি কররা তান তান, আর ইতা মাত কথা আমরা গাঁওত কিছু হুনিয়ার আমরা দেই না ওলা, মানষে ওলা মনো কররা। তো ওগু কিতা ব্যাপার, ওগু থুড়া জানতাম আছলাম। ওগু তো বউত বড় ব্যাপার অই গেছে গিয়া তুমার তান। কথা চলাফিরাটা অর না। বুড়া বেটারে খুশ রাখিয়া চলতা, তুমার তান গুছায় বুড়া বেটা ইতা করতা। বুঝছো না? তো তুমি তাইন এক কাজ করো, তুমি তাইন এক জাগা আছে, অনো গিয়া তুমি তাইন খবর পাইলিবায়। ওবায়দি গিয়া দক্ষিণ দিকে গেলায় গিয়া, গিয়া অনো এক বাড়িত মানুষ এগু পাইবায়, তিন মহিলা জাগা। হ্যাঁ। ও তারে কইলে হে আপনারার লাইন দিয়া দিলাইবো। সব পাইমু আমরা কিতা ঘটনা, না? সব তো পাইবা। ঘটনা বড় কিতা আছে? ঘটনা বড়, বউত বড় ঘটনা। আচ্ছা, আচ্ছা। অইবো তে, আমি অনো যাইগি না কিতা? আইতে, আসসালামু আলাইকুম। আইতে। দেখি যাই, 2-3 দিন অইলো, মাছ মাংস কুনতা পড়ের না, দুইটা খেয়েও দেই। ইয়া আল্লাহ। ইয়া আল্লাহ। ইটা হামাই গেল বা। ও দাদাই, ও দাদাই। কই ঘুরে বেটা, দাদাই মারাইছ না তোমরা। ও ভাই, দেখো না তোরা। দেখিয়ার, মাছ গুন তুলি। ইতা কিতার লাগি ইতা অত বয়স অয়? ইয়া, কিতা নাতি, বালা আছো তুই? অয়। কিতা করতে? না, বালা, কিতা গেল খবর দে, আমিও টিউশনত গেলাম, টিউশনত হামাই যাই ভাই। নাতি রে। ইতা বয়স কেনে মাছ মারতা, ইতা নাই নি ওর, তা কিতা দেখ না নি লই, আনিয়া দিছিরা না নি, খাইতা। খাইতায় তো এখন, খাইতায় তো। ইতা তো কিছু গপ করছাম, বুঝবাই। খাইতায় তো এখন। আসলে সময় কম আমার, খুব সময় অভাব। বলা হলো। অয়, অয়। আমি এবার ছাত্রগু ছুটি দিয়া আইছি, আবার যে আরেক কারো টিউশন করাই। আমি চাইয়ার তোমার লগে থুড়া লাগাল পাইতাম, বুঝছো? আচ্ছা, আচ্ছা, কও কিতা? মাতিতাম। তোমার দলা ফুয়াগে খালি আমারে খবর দিছে। ও, বুঝলে হলো, ও ফুয়াগু তো আমার কিতা এখন নাম, কিতা নাম? সুনামতি ইগুর নাম। দলা ফুয়া। দলা ফুয়া। ও ফুয়াগু তো আমার কামিলা কি জানো, ও কোন বাদ পড়ে আমি কইতাম পারি না। ও কিতা বাদে বাড়িতে গপ। আও তে বাড়িত বইতা। বাড়িত যায়নি। ও কিতা গপ চিন্তা কইলে। গপ তুলা আছে, আমি চাউলে ফুট বয়া তুই আইলাম, ও তুই পাইলে মাখা মাখি খাইমু। আচ্ছা, আচ্ছা। তারার মা বুয়া তো খাইছে। বাদে করবা, আইও, আইও। এ? চলো, বাদে মার। আইতাম নি। আমার সময় কম কইলাম না। ইয়া আল্লাহ। আমার তো ছাত্র ছাত্র পড়ার উপরে সব চলাফেরা, বুঝছো? ওই। বুধবার আইতো। বুধবার ইয়ার। দুগু ছাত্র পড়াইলে তো খাওয়া ও, কলই এগু থইছিলাম। কি কি কলই ভাঙি ফালাইছে। ও, বালতি দি মারতেন তো। ও, বালতি দিয়া। ও, ও। দৌ দেখ, বাক্কা, অনো ভূত অই গেছে মনে হয়। আমি তো ভাও ওখান থেকে নেই তোরা। এ তো, দুই আটা খবর তো এটা। দুই তোরা। ইয়া আল্লাহ। খানো গেলা, ও দাদাই, বুয়াই তো খানো গেলা গিয়া, আও না, ঘরো হামাই গেলাইন। ও নাতি। ও যাইতাম গিয়া, আমার নু টিউশন আছে, কইলাম না। তুমি নু খানো গেছলা গিয়া, কই আমি ও ভাত বই, কইলাম ভাত বই। ও আচ্ছা, আচ্ছা, আচ্ছা। ও ভাই, দিয়ে ওগুন তো তোরা লাড়াচাড়া তা আইছলাম। বুধবার তো আমার ছাত্র রাখা, ছাত্র রাখা, বুঝছো? ইতা মানুষর কাম, বুধবার আছে, ছাত্র পড়াইলে পয়সা দুগু খাইতাম, তো খাইতাম। নিজর তো পড়াশোনার উপরে চলাফেরা। ও পরিশ্রম করি মানে ও বাঁচিতে পারি আর তোরা সিধা। ও কামো লাগছো, আমার তো সব তাত বিষ মিলি গেছে, বিষ মিলি গেছে, বুঝছো? সব তাত। বেজান খালি ওলা মাতরা তো, আমিও আগের দিন ওলা আইলাম, মাতিলায়। ও কিতা খালি কিছু মাত কথা, খবরও দেরায়, দোলা ফুয়া গিয়া খবরও তো কইল। কইছে। ও তো গফ এখন কিতা বিয়া। আমার ও ফুয়া গুতারে বা কিতা অইবো আমি কইতাম। নাতি, আমার মনে হয় ভাত জ্বলি যার, জ্বলা গন্ধ লাগের নি? লাগের। তুমি করো নি। ইটা মনে হয় জ্বলি যার দেবা। আচ্ছা, দেখে আও, দেখে আও। আও তো। আমার টাইম কম, বুঝছো না? আই আর গ্যাস ওগু বন্ধ করি তুই আ। তুমি ই ঘরো কেনে, ফাঁকার ঘর দরজা থইয়া? ওর গো আমি নি। ই ভাঙ্গা ঘর এখানে বই, ইটা কেনে? ও তা, হ্যাঁ। ও তা বিষয় নিয়া কিছু কইতাম করি তোমারে। হ্যাঁ, ডাকিয়ার ফুয়াইন তারে তো হুনাইলে তারার মন কিমান দুর্বলতা অই যিতো পারে। তে ইতা জমিন জাগার কিছু মাত নিয়া ফুয়াইন্তে কিছু লড়াচড়া করতরা। আরো কিছু মাতামাতি করতরা, বড় ফুয়ায় কইছে, বুলে, "তে বাজান দো, তুমি কিতা করো, কিতা দেশে মুলকে চলতাম পারিয়ার না, ঘুরতাম পারিয়ার না, খাইতাম পারিয়ার না।" হুনছি, হুনিয়া কিন্তু মনো খুব দুখ লাগছে। তুইন বুঝবায় রে নাতি, আমার যেগুন যেন, ইগুন তুইন বুঝবায়, এখানে শিক্ষা দীক্ষা আছে তোর ভিতরে। আমার ইনো ক্রিটিক্যালি, বহুত ক্রিটিক্যালি জিনিস এগু হামাই গেছে। আমিও লাস্টো কালো মানুষ কিছু জো অই গেছলাম, মাজুর অই গেছলাম। আচ্ছা। ও যার কারণে এই সমস্ত সমস্যা আইজ যেন ও ই দশা। এইন মাতিতরা, এইন মাতিতরা। ফুয়াইন, ফুয়াইন থইয়া, বুড়া বেটায় আবো ওবায় গিয়া কাম করে, ওবায় গিয়া কাম করে, কাম করিয়া খায়। আমি কুনু সুরত পাঁচ ওয়াক্ত নমাজ পড়িয়ার আর চাইরগু দানা আমি খাইয়া যাইয়ার। সয় সম্পত্তি ইগুন আশ্রি বিছিয়াও রাখিয়ার তারার লাগি। তারা খাইতা, তারা বাঁচিতা। সাজিরে কথা, এক কথা কই। কথা অইলো দাদাইরে সাজি কই। আচ্ছা, কও। আসলে পড়াইতে পড়াইতে কিতা অইছে না? ও, ইতা সব আমি ছাত্রর যেটা গার্জিয়ান, তারা সাজি ডাকি, আর ও সাজি আইছে। দাদাইরে কইয়া। কও। আসলে আমরা যখন ছাত্র পড়াই, তখন দেখা যায় একটা সারাংশ সব জিনিসর থাকে। মূল তথ্য, মূল সারাংশ উপরে বিস্তারিতভাবে ভাঙ্গাইয়া কই। আমরা অলা হুরুতারে পড়াই বুঝাই, একটা পাঠ পড়াই করি বুঝাই। তুমার আসল মূল জিনিস কিতা গো, আমি বুঝতাম পারি না। আসল মূল কিতা জিনিসটা আমি বুঝতাম পারি না। বেজান তো মাতরায় নানান মাত, অউ ভাঙ্গা ঘরো থাকরায়, হুরুতার কুনতা খাওয়া না। কিতা একটা সমস্যা, গভীর একটা সমস্যা কিতা ধরি লইছে দাদাইর গেছে, আমি বুঝি লইছি জিনিসটা। একটা গভীর কিতা জিনিস আছে, ইটা বুঝা বউত কঠিন। দাদাই তো মূলর গভীর চিন্তা করনেওয়ালা মানুষ। এই বেমারে তো আমার হার্টও ধরাইলো। কও না তুরা, আমার তুরা কও না। কও তুরা, সময় কম বুঝা। এই ছাইমারা করি আমার সব পানিয়ে, মাছে পানির তলে মাতিতো পারে না, পানিয়ে মুখ ভরা। তে আমার দাদি আছইন নি ঘরো? ও আছইন নি, তাইন তান ফুয়াইন লইয়া খাইতরা। দাদিও অবস্থা মনে কিছু নরম অই গেছে। ও, বুঝছো? আর আমিও ওটা চিন্তাধারা নিয়া, আমি ওলা সমস্যার মাঝে। আচ্ছা, কও, কিতা জিনিস? ক্রিটিক্যালি জিনিস ইগু অইলো গিয়া। ইগু অনো তুরা কইছি না তুমারে, আমি তুরা কমজুরি অই গেলাম, তুমার দাদির ওইটুকু জোয়ান আসলো। ও জোয়ান থাকা ছাইমারা কাউরিয়ে তাই আমার কপালো কাটা ফালাইলো। আজি ফুয়ার কামাই খাইতাম পারিয়ার না, আটিয়া যাইতে শরীলে কাঁপের, উষ্টা খাইয়া পড়িয়ার, ও ওটা করিয়ার। খালি উপরে জিয়া কই, আমার জিন্দেগিত কিমান সর্বনাশ অই গেলো গিয়া, আখেরাত কান্দা আমার ভালা যাইতো। হুরুতা হুনবো, বুঝছো নি? হুরুতা হুনবা, কলা কলা হুরুতা হুনবা, দাঁড়াও, হুরুতা। কইতাম নি তোরে, আমি কোন মুখে কইতাম, তুই তো মানুষ। হুরুতা দাঁড়াও, হুনবা, কলা কলা কইলা বাদে বুঝছি আমি, কিতা একটা আছে। ও দুঃখে আমি, আমি দুঃখিত, বুঝছো নি? হায় রে, হায় রে, ইটা আমি ও বহুত বড় ব্যাপার। ও আমি কিতা করতাম, আমি ফুয়াইন্তরে কিতা কইতাম, বড় ফুয়ায় খালি ফিরি লুরি স্বীকার করে, এগুর লগে আমার জান ভরা বড় ফুয়ার লগে। নানি, ইয়া। ওই, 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 ওই। যাই কি তো? তে আমি হুনিয়া আমার কিতা করিলিছি। অত ব্রেইন লইয়া তুমি থাকো না। ও দাদাই। আমিও তারা দা, আমি আটে দিতাম পারি না, খবরান্তর দিতাম পারি না। ও বড় ফুয়ার গেছে কইয়া দিছি, তুমারে কইবার লাগি। ও আচ্ছা, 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 আচ্ছা। আইবো। এখন বরে নাতি বো, ও জিনিসটা তুই কছাইন। হ্যাঁ। ও তুই বরদাস্ত করতে পারবি নি, ওখানে আমি দেখলি বরদাস্ত করি আছি, তুই পারবি নি, ওখানে বরদাস্ত করিয়া রইতে। ও তো বুদ্ধি এরা মানুষ, তো আমি অশিক্ষিত বকলম বেটা। তা আমার তো কও না, মানে, জিনিসটা কইবায় নি। কইলাম অনো কানে কানে তুমারে, আর সময় বিশেষ করো, সমাজ সেবা করি কওয়া লাগে। আমি কইমু, কিন্তু আমি ইটা আমি কইতাম না, আমার বাপ বালা না নাতি, আমি যাইমু গিয়া। ও, সম্ভব না। আচ্ছা, ঠিক আছে, আর দিন দেখা করুম তোমার লগে। সব মরা মৃত্যু আমারে দেখা দিতরা, বুঝছো নি? আর দিন জো করুম। দমলো, আমিও চা একা বানাই, আমি আমার ঘরো। আচ্ছা, এখন খাইতাম না। আমি ই ঘরর চা খাওয়াইতাম না তুমারে, আচ্ছা, আমার ঘরো বানাই আর আমি আর বাদ দেও। খাইয়া যাও। হ্যাঁ? বাদ দেও, আমি চা খাইতাম না। হুনো, মাত হুনো। আমি আর দিন কইমু, কিছু তো পাইছি আমি, আরো কিছু পাইমু। যখন দাদাইর লগে মিলি গেছি, দাদাই আস্তে আস্তে সারা বার অইবো। যদিও হুরুতার সামনে কও না, আমারে তো কলে কলে কইবা নায়। আইজ আমার ভাই, ও না, আইজ আমার আধা করে নিয়ে শরীরে তা কড় কড় অইয়া দাঁড়িয়ে, তেল তুল দিতাম পারি না আমি। ওটা তো শরীরে যত বড় আছে, বুঝি লিছি। ইটা আমার দ্বারা সম্ভব না, আমি বুঝি লিলাম। তুমি যেন ওটা কানো ফাট ডায়, যেন আমি পাইলাম না। আচ্ছা, ওই আমি বুঝছি। ইটা বুঝায় তো আমার কথা বুঝার ক্ষমতা আছে। আচ্ছা, যাও। যাই আমি, হ্যাঁ? ও আমার পা তো জ্বলি যায়। আচ্ছা, ওই বইব। কিতা অইছে রে? আমরা বাড়ি দেখছিলা? ও। কিতা গপ পাইছো, কিতা? কিতা? মানে কিতা কইলা, কিতা গপ কইলা? হায় রে বা। ওবা, ও ঘরে দি খাল, ওবা, ওবা, ও না, ও না, ইনো খাল, ও না। হায়। কিতা গপ? ইটা আমার কইবার মতো নায়, আর ইটা আমি মাতিমু, সময় অইলে মাতিমু। শুনি না, আমারে কই, কানে কানে কইলাও তো। ইটা কইমু, আমি সময় অইলে কইমু। শরাফত আলীর গেছে কুনু জিনিসর সমাধান শেষ নাই, সমাধান অইবো, অইবো। তথ্য বার করিয়া লগ ছাড়িমু, সাজিয়ে যদিও কুন্তা কইন না, যদিও আমার গেছে বালা করি কুন্তা কইন না, আমি তা তুকাইয়া বার করি লগ ছাড়িমু। কিতা মানে কিতা মাত তে সারা খালি কইন বড় মাত, সমাধান কঠিন অইবো। কিতা ব্যাপার বুঝি না। ইটা আল্লায় আমারে ব্রেইন দিছে, ইটা জিনিসর তাইন যেটা আকার ইঙ্গিত করতরা, যেটা আকার ইঙ্গিতে আমার লগে মাতিতরা, ইটা একদিন আমি তুকাইয়া বার করিয়া সবর গেছে প্রকাশ করমু। ইখান তুমরা এখন, আমি ইটা চেষ্টা করি বার করবার। ইটা ব্রেইন লাগাইমু। ইটা কুনু জিনিস বাকি রইছে না, বহুত তথ্য আমি তে দিছি। তুমি ওগু বার করি আমারে কও। ইটা অইবো, ইটা একদিন আমি প্রকাশ করমু। এই কি এখন সময় নাই, আমি তো কইলাম না, আমার তো সব সময়। আমিও তিন মুড়িল্লার লগে গেছলাম, হ্যাঁ। ও, হি বেটায় ওলা কইলো, বহুত কঠিন জিনিস। আমারে কইছে, "তুমার গেছ থাকি পাইমু", কিন্তু তুমি তো এখন করায় না। ওই, ইটা সময় লাগবো, সময় লাগবো। কিতা এমন একটা সমস্যা ধরছে, আমারে একটা আকার ইঙ্গিত দিছো, দিলেও আমি এগুরে লিয়া অঙ্ক বঙ্ক করা লাগবো, বুঝবারে। শরাফত আলীর গেছে কুনু জিনিসর জোর নাই। আচ্ছা, ওগু আমারে বার করিয়া তুমি তথ্য ওগু দিও, হ্যাঁ? ঠিক আছে, আর কি আমি, হ্যাঁ? ও সোনামতি। কিতা তো বাজান, কিতা অইছে? ও ভাই, আরে বাবা, ও ভাই। ও ভাই, বাপরে এক কাম করো। হন থাকি ঠেকাই ঠুকাই আনিয়া অনো থই দিলায়। আমারে আমার ঘর কান্দাত নেও। না, হিনো নেওয়া যাইতো না। না। ইখান ভাঙ্গি লাইছি শেষ। না, ইখান ভাঙ্গি লিতায় কেনে? অনো রইবা। আমারে আমার ঘর কান্দাত নেও। আমার ও বাপ ভালা নায়। কছেন ডাকিছো নি অখন? ওই, ও যে টাংলা কাউরির ফুয়া। শরাফত আলী। তুমি অগুতারে যে কুনু মন্তে আমারে আধা ঘন্টার ভিতরে আচ্ছা, হতা আইলে আনিয়া দেও। হতারে ফাটাইম। আর হো দগু খানো, দগুতারে ডাকো। ও ভাই, ওরে দগু খানো রে ভাই, আসুন ও ভাই। ইটা গরম পুয়াত। গরম নি? ডাকো দগুরে। ইয়া আল্লাহ, বাবুজির কিতা অইছে তো? হ্যাঁ। তাপ উঠিছে। তাপ উঠিছে। কিতা অইছে তো বাবুজি তুমার? কুনতা না রে বাবা, আমার আর যাইবার অইছে। কিতা নো, বাজি কিতা নো? না রে বাবা, অকল কুনতা না। আমারে তুমরা আমার শরীলো ছইও না। ছইও না, তুমরা হরিয়া থাকো। আমারে ছইও না। কিতা অইছে তো তুমার? ডাক্তারর কাছে যাই নিতাম নি? না, টেকা পয়সা একটাও নাই রে বাবা। ডাক্তারর গেছে যাইতাম। বুঝছো নি? আমারে বেজান দুখ ভাবিছো। মানষে আমারে ছইও না রে বাবা। মানষে ইতা ইতা নানানতা মাতিছইন। ইতা তো মাতিতরা তো, তুমি ডাক্তারর গেছেও যারায় না, মানষে কততা মাতিবা না। আমার উপরে দাবি দেওয়া রাখিও না। তুমি যাচাইন ও শরাফত আলীরে গিয়া। আর ও শরাফত আলী বেটারে, টাংলা কাউরির ফুয়া। ওগুতারে কই তো। পানি খাইতায় নি? এই তো। আমারে এক ফুটা পানি খাওয়াও, শরাফত আলী। পানি আনো, পানি, পানি আনো। চাচা, কিতা অইছে তো? হ্যাঁ? দাদা, কিতা অইছে তো? ও ভাই, আরে বাবু। কও না, কিতা অইছে? ও ভাই, দাদি। বেমার না কিতা? দাদি, বেমার নি? বেমার না কিতা? তোরে। আমি তো, তোরে। এক চক্কর দেখে যাই। তোরে আমি কিছু কইছি না নি? কই দাদা, এক চক্কর দেখে যাই, বা যাওয়ার থাকবো। দাদা, কিতা অইলো? বেমার না কিতা? ও, কিতা আছে না? হ্যাঁ? নাই রে দাদাই। হ্যাঁ? দাদাই নাই। ও নাই। ও দাদাই নাই রে। দাদাই নাই রে। দাদাই নাই। ওই খানো রে। তোরা হরতা খানো রে। দাদাই নাই, খবর? পানি, পানি নিয়ে আও। ও নাই, পানি নাই, দাদাই নাই রে। ও খালি সোনার লাখান গফ করছি আর বইয়া দুইজনে। বাবুজির কিতা অইছে রে, বাবুজি? ইতা গফ খানো গেল রে, মাই, ফাক্কির লাখান গফ। ফাক্কির লাখান গফ, ফাক্কির লাখান গফ রে মাই। দাদাই নাই, দাদাই নাই, খবর তা কও গিরে, যাও রে, খবর তা কও গিরে, খবর কও গিরে। খবর কও গিরে বাবাই, কও। যাও রে, আমিও যাই, আচ্ছা, খবর কই গিয়া, তুমি দেখো বুয়া। যাও রে বাবা, যাও, ওটা ব্যবস্থা করবে, যাও, করবা কিতা, এটা মানুষ একদিন আইলে যাইতে লাগে। আল্লাহ। আমি আছি, যাও, যাও, তুমিও যাও, চান, যাও। খালি আলি কিতা মাততাম তুমরার লগে, আর ও অনো বইয়া সোনার লাখান গফ করতরা, ওলা সুন্দর সুন্দর মাতইন তাইন। তান মাত ইতা ওলা ভাল লাগে, আর ইতা এখন বুদ্ধিমানর মাত মাতইন, আর তাইন কেউরর কুন্তা খাইন না রে বা, আমার কান্দা লাগের, কিতা করতাম। সব সময় আমার লগে সম্পর্ক, তুরা কথা ফুরিছে না আমার, কইতে পারছো না রে। এটা মাঝে যে আমি খবর কই আইছি, গো, বুঝলে গিয়া, ও খাবার দাবার ব্যবস্থা করা লাগবে। ওইটা কইলি, ওইটা আমার কাছে তাইন দিয়া গেছইন কিছু পয়সা করি। আগে দিয়া গেছইন, কইছইন আমার মরার বাদে। পয়সা তোমার কাছে দিলাইছইন, ও না, এটা দিয়া গেছইন। তান বুধবারে তাইন সবসময় বলা, তোমরা কোনটা খাইছো না, এটা বাদ দে। আগর মাত ইতা বাদ দিলা। আর এখনো মরা মানুষ তো ঘরো থইয়া অন্য কোনটা মাতইন না। কাফন দাফনর ব্যবস্থা করিয়া মাটি দিলাইবা কাম। এটা আমার কাছে আছে নি ব্যবস্থা? ও, এটা তো আমার কাছে তাইন দিয়া গেছইন। আচ্ছা, আচ্ছা, আমি যাই, গিয়া ওটা ব্যবস্থা করি। গিয়া, আচ্ছা। বাজান তো গেলা গিয়া, তান তো 3-4 মাস অইয়া আইলো। ওই। হ্যাঁ, ইটা তো ইলা তো চলা যাইতো না, যার যারির ওটা কিছু জমিন জাগা যেটা আছে, ওটা কিছু আগলিলে, কেউ বাড়ি বানাইতো, কেউ দোকান বানাইতো, যার যারে বানাইলো। ওই, না, না। তে, ওগুন কিলা কিতা করতাম, ওগুনতা ইয়ার লাইনে বাটাবাটি করলাই না। একটা লাইনে আমরা বাটাবাটি করলাই, হ্যাঁ। এখন যার যার একটু জাগা আছে, যার যার বাটাবাটি করি আমরা। ও, তাইন তো তান পথে গেছইন গিয়া। যার যার বাট বাটুরা করা লাগবো। ও, ও নয়, ও তো বাড়ি, তুমিও গেছলায় রে বা, আর ও আই যাইছে। তোমরার বাপ মরার বাদে আমি গেছলাম, আর ঝামেলা তো পড়ি গেছলাম। কই বাদে ও বা যাই আর আমার ছাত্র এগুর বাড়িত কই জুয়া করি। তুরা তুরা হুরুতায় দেখাশুনা করতে, বাপর লগে তো বেজান খায় খাতির আর। ও চকিত বাজান, তুমরা। পেটে পেটে আমি তুমারে তুকাইছি কই আর তো। ও তুকারায় তো তুকাইবায়, তুকানির কথাই না। গুয়া, আমি তুকানির কথা না। না, তো লাগিয়া আমরা চাইয়ার জমিন জাগা ওটা কিছু বাটিতাম, আর বাজানে কিতা কইছিলা গফ তুমার লগে, ইটা আর কইলে। ইটা তো কইবায় না, ইটা কুনু জিনিস যায়গি নি। কইয়া গেছইন, মাতলে তো তুমরা বাজানে যেতা আমার লগে কৌল করি গেছইন, মাইনবায় নি, কতটুক মাইনবায়। আচ্ছা, কইন না, বাজানে এখন বাজানর কথা ইখান, আমার কথারে যদি মানো, তে তো মাততাম, নাইলে তো মাতবার কুন্তা নাই। ও, কইন যদি ওরা লাইনর কথা কইন, তে তো মানা লাগবো না। ও, তুমরা বাজানর কিন্তু বালা মানুষ আছলা, কিন্তু তুমরা বুঝছো না। বউত বালা মানুষ আছলা, বালা মানুষ আছলা। না, মানুষ তো বালা মানুষ আছলা। বুঝছো না কিন্তু তুমরা। আচ্ছা, ইটা এখন যেটা অইছে, এখন তো গফ কিতা করছে? গফ করছইন, এখন তুমরা কিতা ইনো মাতরা আইয়া শুনলাম তুমরা। না, আমরা মানে জমিন জাগা তো কিছু বাটাবাটি করলে তো মনে হয় যার একটা তো সহায় সংসার আছে না। ও। তা জমি জাগার মেইন তো বাটাবাটির মাত মাতরা। ইনো বাজানর মাত ইনো এখান মাঝে এখানো আছে, বুঝছো না? আমারে কইয়া গেছইন। এখান তাইন কথা আমারে কইয়া গেছইন। কাটো, কাটো দে। কিতা কইয়া গেছইন? একটা ফোন আইছে, যাক। কইয়া গেছইন, আমি তো কইতাম চিন্তা করিয়ার। এখন বাক্কা বড় কথা কইয়া গেছইন, তাইন কিতা বুঝিয়া তাইন কইলা, তাইন জানইন বা। কইছইন, তান যেতা সম্পত্তি আছে, সম্পত্তিগুলা মানে এক ফুয়ায় পাইতো না। যে সম্পত্তি আছে, সম্পত্তি তুরা তিন ফুয়া আছো যে, তিন ফুয়ার মাঝে এক ফুয়ায় পাইতো না। ফুয়াটা নির্দিষ্ট করি আমার গেছে গেছইন না। তো ইটা ইলা অয় নি কুনুদিন? গেছইন না, এগু মানে আমি বার করমু, মানে। মানে কুনজনে পাইতো না, কে পাইতো না, অখন তো বুঝা লাগবো না। ওইটা আছে, ইটা পাওয়া যায়। কেনে পাইতো না, কারণ ওগু তুমি কও এখন, বুলে ও কারণে পাইতায় না। ইটা দেখো, ব্যাপার অইলো, ইটা বাক্কা লম্বা মাত। ইটা জিনিস বাক্কা বুঝছি, এখন কইলাও, কইলাও, তুমি কইলাও। আমরা জমিন বাটাবাটি করতাম, এখন তো কইতে লাগবো না নি, কেনে পাইতো না, কে পাইতো না। এখন কে পাইতো না, আমরারে একটা বুঝে কইলে না। তোমার তান যেগুলা সম্পত্তি আছে, সম্পত্তির তিন ভাগ অইতো না, দুইজনে পাইবা, যে কোনো একজনে পাইতা না। খালি ফোন আর তোমার। ওই। Hello, hello. হে? দুয়া, এই দেখি না তো। একটা মিনিট। আইয়ার, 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 তুই গাড়ি তুলো। আমরা মাতো অন কই। শুনো না, আমার ছাত্র, মাতটা কইয়া দেন না। ছাত্র একটু মানে অ্যাক্সিডেন্ট অই গেছে। আমি মেডিকেল লই যাবো, কেউ নাই বুঝতে। মাতো অন কইয়া আমি সামনে রবিবারে, সামনে মাতো অন কইয়া দেন না। ও, শুনি যান। সামনে রবিবারে। ও, শুনি যান, শুনি যান। আইয়ার, আইয়ার। আচ্ছা, সামনে রবিবারে তো তাইন আইবা কইছে। তো কিতা মাত ইখান হুনতাম আমি বুঝলাম না। কিতা কইলা? আমরা তো জানি না। এখন তান গেছে কইয়া গেছইন। তো আমরা জানি না, এখন ইলা তো কুনুদিন অইতো না। আমি দেখি কুনু লাইন দেখি না। ইলা কেনে অইবো? ইলা তো অইবার কথাও নায়। এখন তাইনও গেলা গিয়া। তাইন সামনের রবিবারে কইছইন না? সামনের রবিবারে কইছইন। সামনের রবিবারে দেখি কিতা অয়, সামনের রবিবারে। দেখি কিতা অয়, দেখিলে। চলো। আমি থোড়া বাড়ি দিয়ে বই।